별표 좋아하는 비디오 게임 속 세계에 화면 너머의 비밀이 숨겨져 있을지 궁금했던 적이 있나요? 오늘 우리는 혁신, 야망, 그리고 어쩌면 약간의 신화가 얽혀있는 인터랙티브 엔터테인먼트 거대 기업 액티비전 블리자드의 이야기를 파헤쳐 보겠습니다. 별표 고장난 아타리에서 창조적 반항으로 별표 1979년 캘리포니아로 돌아가 봅시다. 비디오 게임 산업은 걸음마 단계였지만 아타리가 지배하고 있었습니다.